이거 읽을까? 이상한 나라에 자 아빠 팔 베. 팔. 아빠 팔 베. 팔 베. 자. 이상한 나라의 앨리스. 토끼 어디 있어? 토끼. 뜨거운 햇살이 쏟아지는 여름날이었어요. 앨리스와 언니는 누가 앨리스인 것 같아? 나무 그늘에 앉아있지요. 언니는 책을 읽었지만 앨리스는 심심했어요. 뭐 재미난 일 없을까? 그때였어요. 어디선가 흰 토끼 한 마리가 시계를 보며 허겁지겁 뛰어갔어요. 큰일 났다. 큰일 났어. 또 늦었네. 앨리스는 신기해서 흰 토끼를 많이 쳐다봤어요. 멋진 옷을 입고 시계까지 가지고 다니는 토끼를 본 건 처음이었어요. 토끼는 나무 울타리 아래에 있는 굴 속으로 쏙 들어갔어요. 앨리스도 살금살금 토끼 뒤를 따라갔지요. 굴 속으로 들어가자 앨리스는 끝도 없이 아래로 떨어졌어요. 오! 쿵! 앨리스가 떨어진 곳은 숲속이었어요. 앨리스는 깜짝 놀랐죠. 굴 속에 이렇게 큰 숲이 있을 거라고는 상상도 못했거든요. 한 번도 본 적 없는 나무와 꽃, 신비스러운 새들로 가득한 숲이었어요. 앨리스는 흰 토끼를 찾았지만 어디에도 보이지 않았어요. 앨리스는 이쪽 저쪽을 두리번거리다가 나를 마셔요. 나를 마셔요 라는 종이가 붙은 주스병을 보았어요. 마침 목이 말랐던 앨리스는 냉큼 주스를 마셨죠. 그러자 앨리스가 아주 작아졌어요. 앨리스는 무서워서 엉엉엉엉엉엉엉 울었어요. 그때 걸걸한 목소리가 들렸어요. 에이 시끄러! 울지 말고 이 버섯을 먹어버렴! 버섯 위에 앉아있는 쐐기벌레였어요. 앨리스는 쐐기벌레가 깔고 앉은 버섯을 떼어 어물어물 먹기 시작했어요. 그러자 앨리스가 점점 커졌어요. 앨리스는 다시 버섯의 다른 쪽을 떼어 먹었지요. 그랬더니 목만 길게 늘어났어요. 목이 길어졌지. 이 뱀아! 내 알을 훔치러 왔지? 나무 위 둥지에 있던 비둘기가 부리로 앨리스를 쪼았어요. 앨리스는 재빨리 다른 쪽 버섯을 떼어 먹었어요. 몸은 원래대로 돌아왔지요. 휴, 살았다. 앨리스는 집으로 가는 길을 찾으려고 계속 걸었어요. 그러다가 문이 달린 큰 나무를 보았지요. 앨리스는 조심스레 문을 열고 들어갔어요. 그 안에는 잘 가꾸어진 넓은 정원이 있었어요. 그런데 이상하게도 카드 정원사들이 흰 장미에 빨간색 물감을 칠하고 있었죠. 앨리스는 몹시 궁금했어요. 아니 왜 흰 장미에 빨간 색깔을 칠하시나요? 여왕님이 흰 장미를 싫어하시거든. 흰 장미를 보면 우리를 감옥에 가두고 말 거야. 어머, 그런 일로 감옥에 가두다니 여왕님은 참 나쁜 분이군요. 그때 누군가 버럭 소리를 질렀어요. 뭐라고? 넌 누구냐? 여왕과 카드 병사들. 흰 토끼였죠. 전 앨리스예요, 토끼 아저씨. 아저씨를 따라가다가 여기까지 왔어요. 어떻게 해야 집으로 돌아갈 수 있나요? 이야기를 듣고 있던 여왕이 셀쭉거리며 말했어요. 나와 겨루어서 내가 이기면 가르쳐주마. 여왕과 앨리스는 목이 긴 홍학으로 고슴도치를 치는 경기를 했어요. 이상한 경기를 했다, 그지? 고슴도치는 여왕이 원하는 대로만 요리저리 움직였지요. 앨리스는 여왕을 이길 수 없었어요. 여왕은 깔깔 웃으며 말했지요. 재판관에게 물어보면 집으로 돌아가는 방법을 알 수 있을 거야. 재판서로 간 앨리스는 무척 놀랐어요. 여왕이 바로 재판관이었거든요. 마침 하트가 재판을 받고 있었어요. 흰 토끼가 말했지요. 하트가 여왕님의 빵을 훔친 것이 틀림없습니다. 그러자 여왕이 판결을 내렸어요. 하트를 사형에 처한다. 앨리스는 깜짝 놀라 소리쳤어요.
안 돼. 깜짝 놀라 소리쳤어요. 그런 일로 목숨을 빼앗다니. 그러자 여왕이 화를 내며 소리를 질렀어요. 뭐야? 앨리스, 너도 사형에 처한다. 카드 병사들이 앨리스에게 달려들었어요. 그때였어요. 앨리스의 몸이 갑자기 쑥 커졌어요. 괴물이다! 잡아라! 여왕이 소리쳤어요. 앨리스는 카드 병사들을 피해 도망쳤지요. 그런데 갑자기 발이 쑥 빠지더니 굴 속으로 굴러 떨어졌어요. 아! 도와줘요! 앨리스가 고함을 질렀어요. 앨리스! 앨리스! 웬 잠꼬대를 그렇게 하니? 언니가 앨리스를 흔들어 깨웠어요. 앨리스! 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 앨리스는 언니 무릎을 베고 잠이 들었던 거예요. 휴, 다행이다. 하지만 재미있는 여행이었어. 앨리스는 꿈을 생각하며 싱긋 웃었답니다.